មាននៃកម្មវិធីផ្លែពីពលរដ្ឋទីក្រុងរកអាជាទីក្នុងនេតិនេះនោះបាទហើយអ្វីបានជាខ្វាងវាព្យាយាមខ្លាំងខ្លាម្លេះដើម្បីឲ្យខ្លួនវាបានបន្តជានាយករដ្ឋមន្ត្រីខ្មែរមួយអាណត្តិហើយមួយអាណត្តិទៀតបើអាចធ្វើទៅបានវានឹងនៅជាប្រមុខរដ្ឋាភិបាលខ្មែរអស់មួយជីវិតគឺរហូតដល់វាដាច់ខ្យល់ស្លាប់ប្រសិនបែដងឬក៏រលួយក្រលៀនដោយអាគ្រូធំសុខអានរបស់វាបានលោកអ្នកញៀងជ្រាបទេថាមកពីអ្វីតើមកពីវាស្រឡាញ់ចង្វាយយួនរបស់វាខ្លាំងណាស់មែនទេគឺតារាណាវានៅក្តាប់អំណាចក៏គ្មានអ្នកណាលើកយកបញ្ហាយួននៅពីពេញស្រុកមកនិយាយដែរលោកឯងស្វែងរកណាស់ចំណុចខ្សោយរបស់គណៈបកកណ្ណារឿងមិនពិតលោកឯងផលិតទៅជារឿងពិតដូចនេះឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមបន្តគ្រប់មើលទៀតប៉ុណ្ណោះ7-8%ទេប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅអង្គគ្រួលនឹងមានបន្តិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមគាត់គិតថាគ្រប់ភូមិទាំងអស់មានភូមិទាំងអស់មានមើលជួលលោកគ្រូលោកគ្រូភូមិនោះមានឬអត់វៀតណាមមានឬអត់គួរឈ្មោះកូនតាមានឬអត់នៅភូមិនោះអញ្ចឹងកូនកូនឈ្មោះឈ្មោះលោកគ្រូលោកគ្រូសិតតែយួនទាំងអស់ឃើញទេពួនលៀនកន្លះចាស់ហ្នឹងស្មើនឹងប្រជាជនយើងក្រោយរបស់ឆ្នាំ79សត្វថ្ងៃនេះយួននៅស្រុកខ្មែរជិត10លានអ្នកទៅហើយព្រោះឃើញតែចូលមកឥតឈប់ឈរសោះមិនដែលឬអាខ្វាងនឹងកូនជឹងរបស់វាធ្វើការបញ្ជូនយួនខុសច្បាប់ត្រឡប់ទៅស្រុកយួនវិញឲ្យបានមើលម៉ាត់សោះទេមានតែព័ត៌មានស្ដីពីប៉ូលីសអន្តរប្រវេសន៍កាត់ឆាយចាប់អន្តរប្រវេសន៍ខុសច្បាប់ម្ដងមកកាលក៏ឃើញតែពួកអាហ្វ្រិកខ្មៅខ្មៅឬមានអីចឹងទេក៏ពួកម៉ាហ្វ្យាចិនដែលមានបណ្ដាញចាប់ជំរិតចិនគ្នាវាយកលុយយកអីហ្នឹងតែណាស់តារាខ្វាងនឹងអញ្ញាធររបស់វាចាប់យួនបើមិនមែនរឿងនេះទេតើមកពីរឿងអ្វីមានគេប្រាប់ឲ្យដឹងថាពួកស្រីយួនបាទក្មេងៗនឹងត្រូវបញ្ជូនមករាល់ថ្ងៃសួរថាអញ្ចឹងឲ្យប្រព្រឹត្តប្រព្រឹត្តហើយសួរថាយកមកធ្វើអ្វីនៅស្រុកខ្មែរគឺគេយកមកឲ្យពួកតាតារឿងនេះវាកើតឡើងច្រើនឆ្នាំហើយមិនមែនទៅតែនឹងមានទេហើយស្រីពួកអស់នេះចូលមកហើយអត់ចេញទៅវិញទេបាទអស់ពីតាតាខ្សែខ្សោយហើយគេយកទៅបន្តរកស៊ីនៅតាមទីផ្សេងៗទៀតទីបំផុតក៏រស់នៅស្រុកខ្មែរតែទៅជាខ្មែរបាទគួរឲ្យឆ្ងល់ថាហេតុដូចម្តេចបានជាវាចង់តែនៅកាន់អំណាចហ្នឹងតាមកអំពីវាចង់មានចង់បានថែមទៀតឬអ្វីសប្តាហ៍នេះអតីតចៅលួចមន់អតីតក្មេងវត្តនិងអតីតខ្មែរក្រហមកញ្ចេះយួនហាណូយរូបនេះវាក៏មានកັບក្តៅណាស់ទៅហើយប្រាក់ដុល្លារហូរចូលមកដោយទឹកបាក់ទំនុកមិនថាពីការកាប់បំផ្លាញព្រៃឈើការរុករកបឺតបូមរ៉ែការលក់ដីធ្លីការបើកហាងលក់ទំនិញធំធំការបើករោងចក្រគ្រប់ប្រភេទមិនថាពីចំនួនជួញដូរអ្វីទាំងអស់អាចង្រៃនេះវាបានហ៊ុនខ្យល់ផងបានប្រាក់បាត់ថងថ្លៃទឹកមឹកទឹកបាកាឲ្យវានឹងផងមានប៉ុណ្ណឹងហើយវានៅមិនស្កប់ស្កល់ចិត្តទៀតឬបើក្រឹងតាញីកូនស្រីវាម្នាក់ក៏ល្បីថាមានលុយផ្ញើក្នុងធនាគារ HSBC USA ដល់ទៅ40ផ្លែលៀនដុល្លារណោះចំណែកអាខ្វាងខ្លួនវារ៉ូបាតអាដាមនៃអង្គការក្រុមមើលសិទ្ធិមនុស្សពិភពលោកស្លាប់បានប្រាប់ឲ្យដឹងថាមន្ត្រីស្ថានទូតអាមេរិកម្នាក់បានឲ្យដឹងថាកាលពីឆ្នាំ2008ហ៊ុនសែនមានលុយប្រមាណជា500លានដុល្លារនេះវា10ឆ្នាំមកហើយចុះឥឡូវវាមានប្រមាណទៅខ្ញុំគិតថាមិនតិចជាង5000លានដុល្លារឡើយបើវាមានម្លឹងម្លឹងទៅហើយមិនក៏នៅលោកចង់បានអីថែមទៀតឥឡូវវាអាយុ67ចូល68ឆ្នាំហើយមិនក៏វានៅលោកលន់ដល់ណាកាលពី3-4ខែមុននេះលោកនាយនាងច្បាស់ជាបានជ្រាបហើយថាអតីតនាយករដ្ឋមន្ត្រីម៉ាឡេស៊ីណាជីបរ៉ាហ្សាក់ដែលកាន់តំណែងជាប្រមុខរដ្ឋាភិបាលពីឆ្នាំ2009ដល់2018ត្រូវតែនឹងចាញ់ឆ្នោតលោកអតីតនាយករដ្ឋមន្ត្រីមហាធិរមូហាម៉ាត់
ដែលមានអាយុដល់ទៅ92ឆ្នាំហើយនោះឥឡូវនេះបានត្រូវអង្គភាពប្រឆាំងអំពើពុករលួយរបស់ប្រទេសម៉ាឡេស៊ីចាត់បញ្ចូលទីឃុំឃាំងពីបទចោទប្រកាន់ថាពុករលួយលួយរត់4000ដុល្លារអាមេរិក ក្រោយការបោះឆ្នោតឆ្នាំទី88រដ្ឋាភិបាលលោកណាជីបរ៉ាហ្សាក់កាន់តែផ្តាច់ការឡើងផ្តាច់ការឡើងហើយក៏តាមសងសឹកអ្នកណាដែលហ៊ានរិះគន់ខ្លួនដោយចោទប្រកាន់ពួកគេថាប៉ុនប៉ងធ្វើការបះបោរដោយដាក់ខ្វាងរបស់យើងវាចោទគេចាត់ឯងថាក្បត់ជាតិថៃចេះថៃចុះឲ្យចាប់គេដាក់គុកក្រៅពីនេះ លោកណាជីបរ៉ាហ្សាក់ក៏បានបញ្ជាឲ្យចាប់មេដឹកនាំគណបក្សប្រឆាំងគឺលោកអាន់វ៉ាអ៊ីប្រាហ៊ីមដាក់គុកដោយចោទលោកថាបានសែកកាមតាមរន្ធគូតឆូហ្វឺបូឡានរបស់ខ្លួនហើយការរួមរះតាមទ្វារវិជ្ជមាននេះខាងសាសនាអ៊ីស្លាមគេផ្ដន្ទាទោសថាជាអំពើបាបមហាក្រក់ទី11បាទពេលនោះណាជីបរ៉ាហ្សាក់ មានពាក់ព័ន្ធនឹងរឿងអាស្រូវអំពីក្រុមហ៊ុនវិនិយោគរបស់រដ្ឋឈ្មោះ 1NDB ដែលនាំទៅដល់ការធ្វើបាតុកម្មយ៉ាងទូលំទូលាយទាមទារឲ្យណាជីបចុះចេញពីតំណែងដែលមានចលនាឈ្មោះមូលដ្ឋានស្អាតស្អំនាំមុខប្រទេសម៉ាឡេស៊ីគេល្អដែលនៅមានអ្នកនយោបាយស្អាតបាតមិនគិតតែពីស៊ី សំណូកហើយក៏លោបលួនគេមិនកញ្ជាប្រទេសណាដោយកម្ពុជានោះក៏ទេដែរតែយ៉ាងទៅការប្រឆាំងតវ៉ានៅអំពើខុសឆ្គងរបស់ណាជីបានបង្កើតឲ្យមានសេចក្តីប្រកាសនៃប្រជាពលរដ្ឋម៉ាឡេស៊ីដោយលោកអតីតនាយករដ្ឋមន្ត្រីមហាធិរមូហាម៉ាត់សម្ព័ន្ធនៃក្តីសង្ឃឹមនិងក្រុមអង្គការក្រៅរដ្ឋាភិបាល ចង់បំណងបណ្ដឹងណាជីបឲ្យចុះចេញពីអំណាចលោកណាជីបរ៉ាហ្សាក៏បានឆ្លើយតបទៅវិញដោយការរឹតបន្តឹងសិទ្ធិសេរីភាពដែលបានផ្លាស់ប្តូរអបនិយមរដ្ឋមន្ត្រីចេញម្នាក់ឬហៅព្យួរមិនឲ្យកសែតចំនួន2ចេញផ្សាយព្រមទាំងជំរុញឲ្យរដ្ឋសភាអនុម័តច្បាប់បង្កើតក្រុមប្រឹក្សាសន្តិសុខជាតិមួយដ៏ជំរុញចម្រាស់ឡើង ដែលផ្ដល់ដល់នាយករដ្ឋមន្ត្រីនៅអំណាចដែលមិនស្លាប់មាននយោបាយរបស់ណាជីបរ៉ាហ្សាក់ក្នុងការកាត់បន្ថយការឧបត្ថម្ភគ្រប់គ្រងតម្លៃទំនិញសំខាន់ដោយរដ្ឋដែលណាជីបបានប្រកាសប្រាស់ក៏បណ្ដាលឲ្យតម្លៃជីវភាពឡើងខ្ពស់គួបផ្សំទៅនឹងតម្លៃប្រេងកាតដែលមិនហ្នឹងនោះរួមជាមួយផលវិបាកនៃរឿងអាស្រូវ 1NDB នោះទៀត ក៏បានបណ្ដាលឲ្យប្រាក់រិង្គិតរបស់ម៉ាឡេស៊ីចុះតម្លៃយ៉ាងគំហុកបាទរឿងរ៉ាវរបស់ម៉ាឡេស៊ីចុងក្រោយនេះក៏បញ្ចាំងយ៉ាងច្បាស់នៅស្ថានភាពស្រុកខ្មែរហើយក៏អធិប្បាយឲ្យឃើញថាហេតុអ្វីបានជាអាខ្វាងវាមិនព្រមចុះចេញពីអំណាចគឺវាព្យាយាមខំស្មៅក្រាញនៅទៅតែវាងាប់នៅលើកៅអីនាយករដ្ឋមន្ត្រីនឹងតែម្ដង คุณสร้างขนาดนี้มันข้อปีมนุษย์ตาวกับตุยคลาเพียงแต่เล่ใดจอมาปีคลองคลาคือจะบ้าจะเติร์ฟคลาแตกคลับบ้าเวียคลาขมายสองสักเวียบางเจียเวียนี่เย่ให้นี่เย่ติดปีเรื่องตึกล้างเรซิสมาตึกเฮาสมาชีเตรย์เอ็กซ์เลนเวียนึงพร้อมจังตูนถ่าหนึ่งเมียนสุนกรีมปัสสัญเจียวิจอเซียงเปียงนาดการนี้คือดำใบบรรลัยแดดรก เวียมันต้องเรียนสุนทรียมใส่นุเต้คือเวียจังบ่มเพยขมายทานบอกเวียจังเวียนังปลาอาวุธกําเพิงทมรถแต่ตั้งโดยการมุนมุนเตี้ยดําไรความโยมนายบอกเอาชนะปะยุนของการระบอบเวียอาจังไรนี่เวียจะเนี่ยการอาวุธตาเมียนขมายหน้าแต่เมียนอาวุธตัวชุบังต่อตั้งอยู่มวยหนึ่งเวียตามยังดังคือเมียนกรมนาเมียนปัดซิงตัวชุบังหนึ่งเวียนร้าย បាទកាលការបោះឆ្នោតសកលកាលពីខែអូស្ទីមុននេះគណៈបករណសេជាតិរបស់ណាជីបរ៉ាហ្សាក់ក៏ចាញ់ឆ្នោតមានបានសម្លេងភាគច្រើនជាលើកដំបូងក្នុងប្រវត្តិ
chiên hốc sập sắm rồi bỏ cả nạp bạc. Đại cầm rồi bỏ Najib Razak bàn ác nạ tại chết sắp phẩm buồn vì tiếng ốc bì rối và phải bí không sợ phía tổng áo liền. Rồi bà ta Najib chiên mà nông này bà tế xì bì lầy. Cả nà kì chanh sắp, kì cửa prôm cho chanh giang sắp sát. Đồng bấy dùm ruôn đò cả bắt đô ông nái giang rồi luôn. Mình đôi ác kè khoa hôn sàn. Đã viên chân nghe chân ngang tây xài tăng tập kỳ ảnh áp tí mùi năm một phần phần buôn rơi cao sập bay mong lè. Xây văn tích, có dòng đài anh phía trên mà nụ, chân là lao kham, biêu, prây xài, phổ phết. Bà là chanh bàn tàn mà nụ, mình chanh xây phần viên ông. Nói nên nhiên, hào viên thà ạch kai, ạ xoa, ạ prai, ạ nở ruộng, ạ sổ rộp kai, rứ, ạ đề rì chá nụ, mình khó lao y. Cái lâu dân sơ thằng ọc nghĩa khơi nâng thần ngây lưu nâng tới chia bàn khăn nâng chỉ là mô hò thả hái thả bà dương bình đau ý áo ý. Từ tháng này ca sử dụng khả mái thách nâng nông cổ nhằm chương à xoa khoảng nghĩ sao tư tiết Campuchia chứ bà chìa chọc bà cứ chọc nó bê nê chìa phùng khăn lời. Cảm ai mùi chương nguồn thông ọt đầy thị bro ai chẳng ráy. Điếc bàn bà cô đầy khả mái tỏ áo bò rà tê. Mình thả dùn, mình thả chân, rư sáng nà nụ tế, xong ai ta, ai lưu viên, rưu cờ, đời xa, viên chùm tẹt cun một ngạch kì. Thấy, viên áo bơ tâm tật xót, thật mai, khiến đây thừa sai thôi chùm cá nụ. Chẳng quân nhận đại ai thừa sai thôi chùm cá bán, có miễn phải nhà hà rừng tịp xả. Nhạc là, tôi chạy chào, nâu phần lật tập hồ rồi bọc kì. Đó. รัฐบาลปุ่มอาเปอร์ในเรื่องสวยรกผิดตาเอากระสิกอเต้ใครอัตกาเธอเพราะตอนนโยบายหลับหลับประวัติอย่างไรนี้คิดตะปีประกอบจัดมาจ้าบำนอเช่นนึงยุนบังคับไอ้ขมายเวอร์เลียนเนี่ยรถจอดสกปรกการเงินเฟ้อในบอร์เต้ใครปู่อัศวาของรัฐบาลเดริชานรบวิ่งก่อนนั่งเสียใจท้าจีเรื่องรอ บางแห่งจากขมายเนียนแท้ตะเกียบละอ้อตาละอ้อเอามายเลยบอกเคลียร์เจ้าสกเจ้าโกนเจ้าประปนเจ้ามาได้เจ้าละปุกเจ้าตึกเจ้าได้แบบนึงอ้อมาบรรดาอาจังไรขวางทุกรุ่งประเทศเราตุเตียขมายก่อนบัดอ้อเราอัตตาสัญญาจีดในเตายุ่นจนบ่มเปะตุ่มเนียมตุ่มรอบจุ่มเนื้อศาสนาบริเตหะโกนขมายเราการแต่งงบงูตนึงสมรสในอาวัยในเชียร์เราบอกปีเก่า เราบอกปีประเทศไทยมาบรรดาอาณาจักรช่างขวางเราเป็นต่อการนำนายในศกหมายขมายกันหนึ่งคลายตัวเจี๊ยสระมุ้ยระบอยยุ่นระบอยเช่นในเจี๊ยคอมมิวนิสต์เจี๊ยสเปรย์ระบอยขมายพระพุทธศาสนาโดยเนียงดาวสลับรอเราสมัยใบชั่งประใบขายบาดเจี๊ยสระหายท่าเช่นเวียกระยังอนุขณะเด็กขมายอัดใบสีตะปอบอปูเวียมาประมูลกาบยกทวนเทียน นี่เนี่ยบอกกัมพูชีดักแทงกับเปล่าแทงกับเปล่าตลอดไปสกเรื่องบางส่วนลงในเนียงตามสตับเรื่ององค์การเชียนนาหรือว่าเราเยี่ยเตียงดักยำมันโยมาจากสายมาลองเตี้ยเจ้าลงเนี่ยชิบะเชียนนั่งเชียร์ท่าอาดาวสำลับขมายเอาดวงกิ้วนึงเนี่ยหน้าประเทศหน้าบ้านจุ่มหนึ่งเฮ้ยวิทย์เฟอร์ไอ้เจ้าดำไปอย่างไรทำไมปอลปอดนั่งสมัยอาเดริชานฮอนสายเรียนหนึ่งข้อเคลียร์ประมาณเต้ สมัยมาปั้นบุญรวยจะสับปรังยืมเมื่อเคยแต่ขมายกระหอมเต้ได้สำหรับขมายมันได้เคยสร้างเงินยิ้มระบอบปู่อาคันโต๊ะทิ้งเข้ามาเวลาปีกลายปอลปอลนุไลไอ้สมัยสับไงตั้งปีมาปั้นบุญรวยจะสับบุญมากยืมก็เคยแต่บอลอาขวางบอลอาเฮงสำเร็จเจียเซมฮุนแซนแต่ปนอแต่เพื่อไปไว้ครบแบบยานไว้เอาชนะปะชงไรซีพีพีระบอบเวีย มันโตขั้นอำนาจต่อตัวเทียนการปิดไงพุทธอธิริชาขวางเดี๋ยวเอาปะสังกโรเชียท้าเดี๋ยวปะจังไรเพราะมันทาเดี๋ยวคอมปลาระบายกอย่างน่าดำใบบ่มใบบ่มบะผมติดปะนี้ไปเชียร์ปรัดขมายก่อนเอาแต่กำโตกระนาปะสังกโรเชียนี่เฮ้ยเจสัญญาบางแห่งถักไม้จับดามยั่วเตี้ยท่าไปเชียร์สุดปลายนี่เฮ้ย ดูเก๊กเนี่ยอนาคตต่อเลิกอนาปะมันเมนเลิกเนี่ยดังน้ำโดยตีมุนเตี้ยเต้สำรังซีกระไดซีฮานุกระไดสลับเลงละคาวน์มาเลงปลายฮีมันซีลุยกระไดกระดาเพื่อเอาโคยคาด
ดาวประเทศเกียรติขมายเยิ้งเกียรติเสกคือสไตรเซียโนนึงธรรมดองบาลุนเนียงสังเกตเมื่อเลเมนเตนยังเคยทาคือสไตรตองนี้ให้ดาทัวร์ขมายรับเรียนเนี่ยเราสลับใครเรามุกกระหมอกโกนเจ้าโกนเจ้าไอเดียที่มันนึกดาปูปิ้งแต่เราปุ๊บทบมามนุษย์สมเร็งไฟนี่คือตกเจ็บเหมือนบางธรรมดอง ผู้กายเรื่องเบาเป็นชาวเล่นละครตึกในตึกสมเบาสมเร็งเตี้ยสมเร็งขั้วเป็นเต้นปุจิมนุษย์อย่างไรสดสะอาดสัตว์ไทยนี่มาจับนายดาวในสังคมระบบเก๋แต่เลื่อนอยู่บายปะดาวพระนักงานการเปียชีพขมายการเปียประชีพประรัฐขมายเกี่ยวกับโรคกำสุขาโรคกำสุขาจะตัวโรคอำเภออายุทยาเราอาจจะริชางคว้างหรือเถื่อบาป คำสุขาบางคล้ายจิตจนของครัวแต่ตึกเจ็ดระวังหมายดับอับยวนอับเชนสเปียนคือการโจมกันอัปปะสังโครเชียต่อตัวเทียดเมาเปียจังให้บางเชียอาชกายบำรายยวนแบบคลั่งคลั่งนะเอาสังโครเชียท้าอัปปะจังไรนุ่งหายเด็ดกันจะโกรธหน้าไปเทียดเงาแรกได้เรียมบังการในสถานที่ กัมพูชีเชื่อมันพอดีอย่างเดียวเด้บ่าวสั้นมาอาปะจะไรบุรุษเดียมันไปบ้านตอนเจ้าตุ้มเราเรียกทางไปนู้นตัวไปทางไอ้ล้างทางกระซองกันทางไอ้ล้างทางกระซองกันนะจะโยบายใจมาเดียมทางปลาไทยเรื่องไอ้ปลาไทยจะยังตายมาหน้าที่ต้องเช็ดเดียมันต้องเช็ดคือกินได้ยาสมานละเลยเรื่องคงจะสมานตึ้ง เมื่อเพื่อนหน้าเขาจะเจอเขาอยากให้เพื่อนไปดูเพื่อนชมดิคือเพื่อนอยู่ไว้คือว่าใครจะรับการบังรู้บังรู้เชิดไอ้เพื่อนอยู่ไว้เรียกพ่อคือเราตอนนี้มันสถาปิติกรุ๊ปกรอบอ่านเราเป็นหายได้ยังกับใบนำเทศศึกษาที่เอาไว้ได้ยังเชื่อได้ยังประกันท้าจีเมกี้สำหรับดาตามยังมันเราจะบังคับบังเรียน กูพนักกุมเนตเอาคลายตะเจมนุษย์ได้ชื่อเรื่องบกกลฉะนั้นเราให้ดับบกกลบานกบักเยื่อน้ำเยื่อเต่ากันให้ยนาเทียนทุสใดกาบะเยื่อกุมนัดเวียนาขณะเยื่อกุมนัดเวียแต่หายเวียมันประตูตนาเตเต้ก็มันตายมนุษย์พร้อมซอยนิริงวิเชพโดบ่ะประตูระหด แบบมนุษย์ล้อเมนเซลเมนทัวร์ของครูนจะคลายบาปมาบาปนุก็ทุกเยื่อสมนางละอ้อระวังเยื่อแต่จะตู้เต่าเยื่อใต้แต่ป้าหนึ่งอามนุษย์พาวส์อ้อยแต่ถูกกายแต่มวดแต่เพี้ยเพราะจะบัดเต่าทั่วไปเซิงตัวเองเมียนในคลางนั่งอ่านสตาแต่ใกล้ไปดอกสตาเซิงนึงทัวร์อาฟังนะกระบันท้ายเธอรึกเท้าเทียบกับเมียนจรานบ่า เคยมุกเกลสมเรงมันบางเลยทานเนี่ยนึงโดยจะยืนกิดมันเสียบ่าโดยเจียขยมจะดำเมียนมิดในสุดาปราภาลู่สมเรงสมานแต่เจียมนุเมียทมกระอ้ายกระปันท้ายเคยเงินเต็นแต่เจียมนุเกิดเตือโตยในจุดเจ็ดเฮาเนี่ยเราเตยตาอาเกิดเตือบ่าบ้านบ้านจะยืนจูบแต่เมดังน้ำเจ็ดสาวาควักสัจจะ ให้หนึ่งเจ็ดจุดยี่จุดอ๋อเยอะก็หนึ่งจุดกระไดเห็นเฮาสตราฉบับอันนี้จะในแต่ลังโกธากรมตุกเจ็ดบอร์เต้กรมตุกเจ็ดอภินเนกรมตุกเจ็ดอภิปรายประตุ้มเลงขั้วรุมพึ่งมาใช้สตาปีปาริย้ายบันดำเบจีอารุณิเนียงมันในสตาปิตีกรุบกรอบอ่าน การประกวดประเจงเป็นรางวัลปิพมโลกเกล้าบาลตรัสเวิลด์คัพในประเทศรัสเซียนำปีปันดับประเบนี้เกบางจมรุกรมเซนเซงอ๋อมาไปประเบนกรมสายปีถึงอ๋อสามสิบปีกรมมาไม่ใช่ไหมเฮลเลนนี่เราสาวบุญกรมปนอได้หนึ่งจุกเนี่ยขนมจุ้มแจกกันดาวไตรก่อนคือมารังหนึ่งประนังจมวยแบบจิต หายไปกูเทียสคืออังกฤษหนึ่งจุ๊บจมวยหนึ่งโครอาเซียดาวสลับเจ็บในมวยในประเทศยูโกสลาวีปีอัตยตะกาวเวิลด์คัพชนะนี่ไม่ครั้งครั้งแบบปีอเมริกาลาตินหรือปียุโรปหนึ่งเกาจุมรุกทะเลออกเป็นเท่าโดยเจียบริเตนอาร์เจนตินเม็กซิโกอัลเลมังสเปนโปรตุเกสหรือตัวเจียมจากเตอร์รูซี
ก็เท่าวิกสัมพีตรับตัวเตวิกอ่ะยังจำไรเดวิลคับปีปันดับผมไรนรุสีนี้กรมบุญกรมจงกล่าวสัตตาเมาปีรับบาในจัตุคาเมียนไฟเจอเทียมัดชุ่มดับนอโดยเฉพาะอังเกรนึงบารังดับรับเจเจเลพีไปมันแนมดอง องเกรบางเปลี่ยนรงวนเวิร์คคัพในชั้นมาปั้นประมูลร้อยหกสิบพรมุ่ยขณะเดินบารังบางในชั้นมาปั้นประมูลร้อยเก้าสิบสามใบปีประเทศเลียดคือมันได้บางต่อนาชไงเต้โรอาซีนั้นก็เติบโตอย่างที่ประเทศไทยนั่นสมจุมเรียตาเจเลพีปีกูประเจนเราเวียงบารังหนึ่งใบจิ้งหนึ่งตัวจูบเฉมวยในเจเลพีปีกู อังเกรนกรัวจีเราไงบัดเป็นจับการประกวดประเจนเยอะเปลือยมวยไทยเราไงที่ดับพรำกากระนาเนียเกลาทานลูชนิกิกรงมอสโกว่าสมรองจังเมืองตาเนนานึงบางเทียเจเลพีในเกลาบาลตัดบุญชนะมาดองนี่อารมณ์ยังไงที่มาไตรมูลนิธิบันทึกการไหลดาเมียนโลบันทึก เอวเบาบางเชียประเทศเมียนสกไดจุนดำนั่งดาวสาธิรณชนขมายดาสรลังโลกบรรดาแกมไหลท่าหนึ่งเมียนปีที่รุมลึกคูบมรณะพีรวโลกนอกไงอาติดนี่ล่ะนอกไงตีผมใบขากระดานนี่แคตบังดาโลกเป็นจูนหมักย้อมเมียนสกไดดิฉันบนคูบปีช้ำจูนโลกบรรดาแกมไหล เยสเซมดังออกเนจิบริเกชวนขมายรณรงค์ร้องบีรักกะลีฟอร์เนียในสหรัฐอเมริกามันมุ่งมาแต่งเนจิไอเกชันประรบเฟอร์มันคู่ปีชนำดับใบอุตุกัสฟอลจูนจะโปรโลบันเดกแกมไรในบางตัวมรณะเพียบออริยาคาปีชนำตลอดเตอร์อัตรายโดยบางจุ่มเรียบจูนทางเลอโซเมตาอันเจอเนียดเม็ดจิตชงายจังอ้อจูรุ่มของกรรมวิธีบนนี้บางครุกครุกเนียหนึ่งตัวโยนเอาพลานิสังเรียงเรียงส่วนกรรมวิธีบนคือไงอาติดดับมวยร้อยคาปะทอมาซาชนำจอสับจิตสะพุทธศักราชปีปันรังเรหงสุตีเติมไงตีปรำ
ដែលបានធ្វើទស្សនានិងធ្វើពិធីរាប់បាតរួចវេផតាហាប្រគេនដល់ព្រះសង្ឃជាកិច្ចបញ្ចប់កម្មវិធីបុណ្យអ្នកប្រាំបុណ្យគឺពុទ្ធបរិស័ទរស់នៅសហរដ្ឋអាមេរិកជិតឆ្ងាយទាំងអស់ពិធីបុណ្យនេះប្រារព្ធធ្វើនៅក្នុងវត្តខេមរៈពុទ្ធិការាម เลยปีปันร้อยเวสต์วิลโลว์สตรีทลองบีชแคลิฟอร์เนียเก้าสิบตุ้มใบโดยดับตัวซับเลยประมาณ162 472 89 ดับตุ้มบุญรอบเทียบประมาณ162 472 89 ดับตุ้มบุญวันนี้บอมโอนในรีคมาในกรงฟิลาเดลเฟียรัฐเพนซิลเวเนียประธานจังโจรวมเฟอร์บอนในกรงออกการคู่รวมลึก สามตีปีในการเทวีเขียดโลกมันดึกแกมเลยโดยหนึ่งพญาพระตัวโจรวมไปใจของได้บ่ย่อมก็จบประวัติฟังนะตายบ่าเมียนกาหลุมบ้าหลุมบันของกาพญาอย่างนะจุฬาตวัดตามเลขแต่เชื่อมเชื่อมเรียกออกมาไงให้อาศัยฐานออกมาไงโน้ตโดนอันนี้อาจพญาดักตรังตัวโลกมันดึกยิ้วเบาบางกว่าบานใน มูลนิธิมันได้จำเลยโทรศัพท์ประมาณโลกคือเลขประมาณ133 43 98 38 38 38 98มาประทายเขียมสายเงียบเนี่ยเธอบ่นก็ส่งพยาช่วยหมอเขียมเอาเขียมหนึ่งอ่านจูนมาอีเมลบอกเขียม sanskrit@gmail.com หรือพี่เตอร์เตียงก็ว่าคงเรียกเปลือกไทยกับกระดานนี้ยมหลังตรวจสอบเตอร์เวอร์จิเนียว่าดิฉันนะต้องเจอพี่เตอร์เตียงเล็กไปสบายใส่สบุนอักส์บริดจ์คอร์ดอักส์บริดจ์นั่นเซย์ยูเอ็กซ์บีอาร์ไอดีจีอีอักส์บริดจ์คอร์ดซีทีเนาะไอสปริงฟิลด์เวอร์จิเนีย 22151 22151
บาดพญาเต้าเขียมบานตะตัวหายสมอคุณบาดให้ก็สมจุมเรียบเรีย